วัสดีครับพี่น้อง มาพบมาพ้อกันกับเจ๊เจี๊ยบเทยเท้าจ้า ตอนนี้เรากำลังมางานบุญสมโภชพระนะคะ มากันนักสี่ ไปเช็ดต่อ มาบ่ จองคนละเสา จะเอาเสาใด เอาเสาใดดี อลังการอยู่ เออ กำลัง อลังการอยู่เนาะ กำลังสร้าง ขอบคุณค่ะ อันนี้บ่โรงทาน ในใส่โรงทาน สบายดี ไป อยากไปหากินโรงทานก่อน ไหน นู่นโรงทานอยู่ทางนู่น ย่างเลาะกันเด้อพี่น้อง บ่เคยมาจักเทื่อ เขาก็สิมาครั้งแรกเลยนะ เปิดให้จองในเสานี่นั่น เออเหรอ มึงจะเอาเสาใดล่ะ กูบ่บอกมึงดอก สีสมัยเฮาเนาะ ไม่ ที่ว่ามาโมทนาบุญสมโภชพระพุทธรูป มีเงินอยู่ 220 บาทเนาะ สาธุเนาะ ไปแล้วเหรอ จักทันทีมึงไปแล้วเหรอ ปาดบ่ได้หม่อง สาวไหม บ่ออกมานั่งเลย จะออกมานั่งได้หมดแล้ว อื้อหือ เนาะ ปู่จะออกมานั่งเลยเนาะ ป๊าด ป๊าดโต คือใหญ่แท้เว้ย ใส่โรงทานหลังเขาบ่มีจักอัน อ่างทองจะมากินโรงทาน โอ้ พู้นทางพู้น เอามาทางไหน เอามาทางไหน เขาได้บ่นี่ พู้น พู้น พู้นทางเขานั้น สิมาเปิด เขา ปะ ขับไปเบิ่งข้างในปะ เอามาเบิ่งข้างในพี่ พี่มาข้างหน้าครับ อันนี้มันสิเป็นศาลาพันห้องบ่ ศาลายังมาใหญ่แท้นี่ ปะ ไปเบิ่งทางหน้าปะ เชิญ เชิญเด้อ เชิญเด้อเจ๊ครับ ข้างในพี่เด้อ เชือก ไม่เชือก ไม้แบบเป็นต้นเลยนะพี่น้องเอ้ย แบบว่าบ่ได้อันนั้นเลย ตัดเป็นต้น เป็นต้นเลยเด้ เนาะ ไปหามาใส่ไม้นี่ก็ดอดแท้ แล้วนี่นะ แล้วใกล้ๆ นี่เพิ่นบริจาคก็ไปเอา อ๋อ แบบว่าเอาเป็นต้นมาเลยเนาะ เอาแบบร่างซื่อๆ มาเลยด่ะ โดย ตัดเอาเป็นต้นมาเลย แบบว่าบ่ได้ถากบ่ได้หยังเลยนะ อ้าว แล้วนึกว่าฝนตกแล้วอยู่พี่นะ ยัง ยัง บ่ตกดอกมื้อนี้บ่ตก เนาะ มันตกอยู่บ้านคืนพุ้นเด้อ ไป ย่างไปเบิ่งทางพู้น จะเข้าไปเบิ่งข้างในปะ ผู้ย่างไปพี่ พี่อ้าย ไปพอดีนะ โรงทานแม่นบ่ นะ แม่นนะ ขายหรือเปล่า เขาขายเลย มีแต่ไม้เสือ เนาะ เบิ่งมา ต้นแบบเป็นต้นเลยนะ จักต้นนี่เบิดนี่ จักต้น จักต้นในร้านนี่นะ อันไหน ต้นแม่คอยก็ลืมเนาะครับ ต้นเสานี่แม่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ไม้เสือ 32 ต้น 32 ต้น ป้า มีไม้พะยูงนำ บ่มี 32 ต้น ไม้เสือกับไม้ดิบ ไม้เปื่อย 32 ต้น ไปมาทางที่ ยังบ่ทันพออยู่เด้ ไป บ่ ศาลา 80,000 เก็บเงิน เก็บเงินได้จักล้านหนึ่ง จั่งสิเฮ็ดหลังโครง บ่เฮิงดอก แม่น เอาเหล็กมาใส่ เพิ่นก็ใส่โครงแล้วบัดนี้เพิ่นก็สิใส่โครงหลังคา ปุ้ยเนาะ ราคาโครงราคา อลังการเลยเลย สินั่งได้บ่ล่ะคะ มาบ่มื้อละสาวมื้อแลง มาบ่มื้อแลง มาหวะ ทางเบิ่ง สิโซจักบาทเบิ่ง บ่เอ้ย อันใดเฮือนไทยที่มันน่ะก็ปลุกขึ้นแล้ว ปลุกแล้วเนาะ โรงทานบ่นะ หรือกันขาย เดี๋ยวเฮ้ย โรงทาน เขาเจ้าไม่ให้โรงทานอยู่ พี่น้องเอ๋ย เบิ่งหน่อยก่อนนะ ใหญ่แท้ๆ โอ้ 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 ปุ้น ไอ้สาย โอ้ย ของฟรีไหมล่ะ ผู้เล่นเลย มาเด้อ มาเด้อ ผู้ใดอยากได้ของฟรี ดีขนาด ของฟรีเด้อ ของฟรีเด้อ มาเอา พวนฉันบ่อยากได้อันนี้ ฉันอยากได้แต่น้ำ ได้แต่น้ำคือบ่ไปเอา พวนน้ำ พวนกูเห็นแล้ว โอ้ย แซ่บบ่ พวน ผู้บ่าวน้อย แซ่บบ่ ฮะ ตบแล้ว พูนน่ะ แม่นหยังอันนี้ ลูกชิ้น อ๋อ ลูกชิ้น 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 มาแต่หนองบัวทาพุ้นเด้อ นั่น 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 ผู้บ่าวแล้วเดี๋ยวนี้นั่น เป็นผู้บ่าวแล้วบ่ มากินน้ำเน็ตติล่ะ แซ่บแซ่บ ผู้บ่าวน้อยป้อนกูนะ แซ่บแซ่บ กูจะย่านมันคาอยู่ยังวะ บ้า พวกกูเห็นละ ป้าสุดพี่น้องบ่ ให้เบิ่งเลยเนี่ย กูตีเลยเนี่ย โอ๊ย เอิ้นหยังมา ไม้เป็นลำเลยเนาะ นั่น ว้าย ก็ต้องการน้ำ แต่ว่าจังมานี่ ว้าย มีแต่ผู้บ่าวน้อยมาแจกบัดนี่ ป้า กำลังเปิมเหลือมาสั่น ป๊าด ขายน้ำเจียว ครับ มันสิกินน้ำนั้นเลย เฮ้ย มันสิกินน้ำนั้นเลย เอาน้ำน้ำเจ้านั่นแหละอ้าย มันต้องมีคอนี่เจียว นางเอก นางเอก เออ นะ เอาหมดขวดก็ได้ มึงอย่าโพดหลายสิ บ่าวใหญ่ก็เอาให้โลด ให้หน้าตาดี เฮ้ย เสียโลด เฮ้ย กูน่ะเสียโลด มาเสียโลดว่าซั่น เอาชาเย็นให้แน่แก้ว บ่ค่าขาว ค่าเขียวบ่ไม่ใหญ่บ่าวน้อย เที่ยว เที่ยวง่ายเฮ้ย นะ ทั้งขี่รถสิเที่ยว มันคอย ตั้งกล้อง เอา บ่แล้ว ฉันบ่ได้อยากอาบน้ำเธอ เป็นนางเอกนี่แหละ พูดสิมาให้ฉันเลยนั่น ใช้ละชาเขียวเข้าด้วยสั่น ชาเขียว แป๊บนึง เอาบ่ดำทอม กันยังว่าเลิกกินแล้ว นี่มาแล้วนะ ชาเย็น ขอบใจเด้อ จังว่าออกมาปลอมเหลืองกิน ป๊าด กูบ่ได้ออกมาจากปีกาย ห้ามพุ่น มาต้องบัดขึ้น แซ่บเด้ บัดขึ้นทอด แซ่บเด้ แซ่บเด้ โอ้โห ต้นจิกนะ แต่ต้นใหญ่ เนาะ ต้นเปื่อย ไว้เอาเป็นต้นมาเลยได้ ลงช่องใดนะ โพดพัว โพดพัว ติดตามอยู่ ติดตามอยู่ มันก็ช่องคลอด เออ ช่องกูนะช่องคลอด เป็นไงพี่อ้าย แซ่บบ่น้ำ เราบอกว่าเราเป็นเอฟซีเจ้า ใช่ แม่นบ่ เอฟซีเจ้า มาเอาหลังไมค์เด้อทิปนั่น อ้ายน่ะแม่เฒ่า มาเอาหลังไมค์ก็อยากได้ทิปน่ะ มีหลังไมค์ นึกว่าหลังกุฏิ เผื่อจะว่าจังซั่นล่ะ เบิ่งสิพาไปเบิ่งข้างหน้าเด้อ ข้างหน้าบ่แม่นบ่ ข้างหน้าหรือข้างล่างบ่รู้ แต่ว่าต้นไม้นั่นนะพี่น้องเอ้ย ต้นเสานั่นนะ แบบว่าเอาเบิดต้นเลยนะ บ่ได้นั่นเลย อื้อหือ ให้มันตายแล้วพวกก็มาอันนั้นเนาะ จะเอาเสาใดจอง กูจะเอาเสากลางพู้นแหละ บ่โค่นบ่ สมมุติมื้อแลงเฮาก็นั่งพิงเสาคันมากะ เนาะ ออกมาเนาะ เสาหนึ่งนี่อายุมันนี่จักปีนี่ โอ้ย มันก็เกิดก่อนเฮาเลยเฮ้ย โอ้ย ต้นไม้ต้นใหญ่จังนี่เนาะ ต่ำนี่บ่ต่ำก็ 100 อื้อหือ 100 ปีบ่พี่น้อง นี่เพิ่น ใหญ่แฮงอีหลี พวกอัน เสาใดเนาะ มื้อแลงนี่เนาะ แม่ออกแม่ตุ่นเพิ่นก็มาจองที่ไว้เลยเด้นะ เพิ่นหาจองที่ไว้เบิดแล้ว เสาไผเด้อ เสาไผเด้อหั่น อันที่ปูสาดนี่มีที่เบิดเลยเด้นี่ ดี เพิ่นมาหาจองที่ไว้ เจ้ามาจองตะเวนแท้คะ ย่านบ่ทันบ่ ย่านบ่ทัน แม่นกลัว นะ ป้าฮ้องอยู่ใดคือมาจองแต่เว็นแท้ ฝนสิบ่ห้ำบ่ บ่มาดอกห้ำฝนน่ะ โอ้ย ป้า พี่น้องเอ๋ย เบิ่ง เบิ่งศาลานี่ค่ะ โพดว่า สาวจะจองต้นน่ะบ่ เออ เขาจองต้นนี้เด้อ อย่ามาใกล้เขาเด้อ เขาจองต้นนี้ แม่นค่ะ ต้นหยังนี่นะ ต้นหยัง ต้นจิก โอ้ย กูสิจิกสุดฤทธิ์สุดเดชเด้อ โอ้ กะบ่ฮู้เนาะ มันใหญ่นะ ต้นจิก กูสิจิกสุดฤทธิ์สุดเดชเลยค่ะ บ่ได้ เออ มันจังได้ออกมา มาเป็นโลกได้บาดนี้นะ มาเบิ่งบาดนี้เด้อ บาดนี้เพราะว่า เนาะ โอ้ย อย่ามาเบิ่งตอนอันเพิ่นแล้วเนาะเฮ้ย สิได้มาอยู่เรื่อยๆ แหละคันแนวนี้ล่ะ เพิ่นกำลังสิสร้างใหม่พี่น้องเอ๋ย ไว้ให้แล้วเรียบร้อยแล้วบาทน่ะมันนี่น่ะ เออ เด้ อาจจะไปชวนข่อยหยัง ข่อยบ่ได้มีคู่คือเจ้า มานั่งได้มาแล้ว ของต้านหลายเลยพี่ สาว สาวมาบ่ จันสิกินเบิดคืน จันสิกินเบิดคืนนะคะ เฮ้ย ไปสมโภช หั่นเด้ เพิ่นเลี้ยงปลาบ่นี่นะ มาติดต่อกับกรรมการเพิ่นเนาะ ใหญ่อยู่นี่เนาะ น้องนะ น้องนะใหญ่นะ แล้วก็มีแต่ต้นมงต้นไม้อยู่กลางหนอง โอ้เฮ้ย ป้าย่างไปเบิ่งทางผู้ป่ะ ผู้ เออ เดี๋ยวนี้ก็ ไปเบิ่งลาดลาวทางผู้ป่ะ มาแปดคน ที่มาจาก ไปย่าง ทยอยมา ทยอยมา โฮงทานก็มานำแล้ว ป๊าด ตัวใหญ่เลย บ่ ว่าสิมาจำศีลกินเจตรงนี้อีกเนาะ แล้วก็ค่อยๆ ทยอยกันมาแล้ว ทั้งทุกวัน สร้างเบิ่งอัน เลาะเบิ่งบริเวณวัดก่อน ถ้าย่างเบิ่งก่อน เฮาจะได้ทำบุญสามอย่าง เต็มอิ่มเลยสามอย่าง เอ้า มีนกยังเฮ้ย โอ้ย ไก่ ไก่ต๊อก ไก่ต๊อก โอ้ มอง มีแต่ไม้อันเป็นต้นหรือได้เพิ่นเอามาเฮ็ดนั่นน่ะ เพิ่นบ่ได้ถากบ่ได้นั่นเด้อ ป้าดโธ่ เพิ่นจกอันในดินนั่นนี่ได้ไปถมหั่นเนาะ เออ ไปถมอันนั้นแหละ ไปถมที่น่ะ ป้าด ตัวน้อยเพิ่นเฮ็ดเลยนะเพิ่น ทันสมัยแต่ตัวน้อยนี่ อ้าว ไปหยังทางนั้น ผู้ เห็นบ่เนาะ เห็นบ่สะพานไปเนี่ย ไปเบิ่งดู แม่นติ นี่ มา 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 มาพี่ โอ้ย กุดเพิ่นเฮ้ย ทางไปกุดเพิ่น ไปแล้ว ไปแล้ว อันใดเฮ้ย น้องกวางทองน่ะ แล้วก็สิมีกวางทองแต่ว่า อยู่แนวใด มาจากบ้านใด จำนวนเงินเท่าใด และโทรมาได้ ไม่ใช่หนองกวาง ขันห้า แต่มาศึกษาเอาเด้อ เดี๋ยวนี้กรรมการเพิ่นสิบัญชีให้อยู่ กรรมการเพิ่น เพิ่นเฮ็ดหยังนี่น่ะ ผู้ใดอยากได้เทียนขันห้า เพิ่นก็จะให้แล้วเนาะ เพิ่นเฮ็ดหยังคือว่า ตามน้ำเพิ่น โฮงทานลูกชิ้น อยู่บ้านหนองบัวพา มีลูกชิ้น 10 กิโล แม่นบ่ น้ำโออิชิน้อยนี่ 12 แพ็ค นี่นะ เอาอยู่ดีมีแฮงเด้อ ปีที่สอง ปีนี้ก็ว่าปีที่สอง มา ปีแรกมานี่บ่ทันมีบ่อันนี้นะ บ้านนาราม เสาต้นนี่บ่ทันมีแม่นบ่ ขวดใหญ่ ชานม กาแฟ อุ้ย ใหญ่ดิ ขวด ขวดใหญ่ บ่แม่นน้อยนะคะ ใหญ่ดิ ห้าแพ็ค พุ้นน่ะ โครงการนำ ทำบุญ โอ้ย เกินแล้วเว้ย เฉพาะหลังน่ะ เพิ่นก็ยังว่าล้าน เป็นล้านแล้ว เพราะหลังคานั่น เออ เออ เพิ่นตั้งมานี่ได้บ่ 3 ปีบ่เฮ้ย ตั้งวัดมานี่ประมาณ 3-4 ปีเนาะ ไปใส่บ้านเพิ่น บ้านเขาคน มาเกี่ยวหยังข้อยกับพี่อ้าย เจ้าสิมาหยังกับข้อย ฮะ เออ พุ้น หม่องกินข้าวน่ะพุ้น ไป ไปเบิ่งกัน กำลังเริ่มมาพี่น้องเอ้ย โรงทานก็กำลังเริ่มทยอยเข้ามา เพราะว่าเขาเจ้าจะเฮ็ดยามมื้อแลงเด้ 220 บาท 220 บาท คนกำลังเริ่มทยอยมาแล้ว 220 บาท ครอบครัวปทุมมา 120 บาท ประชาประชุม ครอบครัว กำลังทยอยมาแล้วคน 50,000 กีบ เฮ้ย มาโรงทานบ่หรือว่าจั่งใด 100,000 กีบ 100,000 กีบ อ๋อ แม่น โอ้ โรงทานกำลังมา 100,000 กีบ ครอบครัวท่านแหละ 120 บาท บ้านนาห้วยไหนะ เออ เบิดแล้ว เอา ให้อยู่ดีมีแฮงทั้งเบิดนั่นแหละเนาะ เออ ที่ได้กินได้ทานได้ทานได้หม้อในมื้อนี้ ขอให้เงินคำไหลหลั่งมาคือน้ำ เพราะฉะนั้นขอ เอา ฮะ คือน้ำตาเด้อ เมือบ่ ไหน บ่ทันได้ เป็นผู้เจ็บหมื่นแสนคนลำบากยากแค้นจะได้แล่นเข้ามาหาเจ้าเด้อ เอารถออกนะ ให้แล่นมาโฮมเจ้า อายุวัณโณสุขังพลัง มั่นยืน มั่นยืน ไปเมือจ้ะ พี่น้องกะหามาเนี่ยก็สิได้พากันกลับแล้วจ้า เอา รถไฟสิมาใหม่มื้อแลง ครับ ที่มาจากบ้านต่างๆ มา